డాక్టర్ గారు, నాకు శ్వాస తీసుకోవటంలో ఇబ్బందిగా ఉంది. ఒక్కోసారి నా ముక్కు దిబ్బడ పడుతుంది. శ్వాస తీసుకుంటుంటే బయటకు వినిపిస్తున్నట్లు ఉంది. ఇదెలాంటి సమస్యనో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. సో మీకు మోస్ట్లీ మీరు అలర్జీకి సంబంధించిన వ్యాధితో బాధపడుతూ ఉండొచ్చు అండి. అంటే శ్వాస నాళాలకు సంబంధించిన అలర్జీకి సంబంధించిన వ్యాధితో ఎక్కువ శాతం మందిలో దీన్ని మనం అలర్జిక్ రైనైటిస్గా చూస్తూ ఉంటాం. అంటే వీళ్ళలో ఫ్రీక్వెంట్గా తుమ్ములు రావడం, ముక్కు కారుతూ ఉంటుంది. కొంతమందిలో మాత్రం ముక్కు లోపల ఏవైతే కండలు ఉంటాయో టర్మినేట్ హైపర్ట్రోఫీ అయిపోయి ముక్కు బ్లాక్ అయిపోవడం జరుగుతూ ఉంటుంది. ముక్కు బ్లాక్ అయినప్పుడు పక్కన కూర్చున్న వాళ్ళకి మనం శ్వాస తీసుకొని వదులుతున్నప్పుడు సౌండ్ రావడం జరుగుతూ ఉంటుంది. నిద్రపోయేటప్పుడే దాన్ని మనం గురకలాగా చూస్తూ ఉంటాం. కొంతమందిలో మాత్రం ఏంటంటే ఈ ముక్కు మూసుకుపోవడంతో పాటు గాలి గొట్టాలు కూడా దగ్గరకు వచ్చేసినప్పుడు బ్రాంకోస్పాజం వచ్చేసి పిల్లి కొత్తలు వీజింగ్ అంటాం కదా, అలా రావచ్చు. అది కూడా పక్కన వాళ్ళకి వీజింగ్ సౌండ్ రూపంలో వినిపిస్తూ ఉంటుంది. సో ముఖ్యంగా ఏంటంటే మీ ప్రాబ్లం ముక్కుకు సంబంధించిన ఈ అప్పర్ ఎయిర్వే వరకే ఆగిపోయిందా, లేదంటే కిందకు కూడా వెళ్ళి ఎయిర్వేస్ని కూడా అఫెక్ట్ చేస్తుందని చూసుకోవాలి. సో దానికి ఏంటంటే మొహానికి సంబంధించిన ఎక్స్రే తీసి చూసుకొని సైనసెస్లు ఏమన్నా ఉన్నాయా, ఈ డిఎన్ఎస్ ఏమన్నా ఉందా, టర్మినేట్ హైపర్ట్రోఫీ ఏమన్నా ఉందని చాలా సింపుల్గా మనం ఐడెంటిఫై చేయొచ్చు. లంగ్ ఫంక్షన్ టెస్ట్ చేసినప్పుడు ఈ లోయర్ రెస్పిరేటరీ ట్రాక్ట్ లోపల గాలి ట్యూబ్స్ దగ్గరకు వచ్చినాయి, ఏమన్నా ఆస్మా లాంటి సంబంధిత ప్రాబ్లమ్స్ ఉన్నాయనేది మనం కన్ఫర్మ్ చేసుకోవడం జరుగుతుంటుంది. ఒకసారి ప్రాబ్లం కన్ఫర్మ్ అయ్యాక అంటే అప్పర్ రెస్పిరేటరీనా లేదంటే లోయర్ రెస్పిరేటరీ అనేది దానికి సంబంధించిన మెడిసిన్స్ ఇచ్చినప్పుడు మీకు ఏదైతే ప్రాబ్లం ఉందో దాన్ని మనం చాలా వరకు నయం చేసుకోవచ్చు. కొంతమందిలో ఏంటంటే టర్మినేట్ హైపర్ట్రోఫీ ఉంటే మాత్రం ఈఎన్టీ సంబంధిత డాక్టర్కి చూపించి సర్జరీ రూపంలో వాటిని మనం క్లియర్ చేసుకుంటే శ్వాస తీసుకోవడంలో ఇబ్బంది పూర్తిగా నయమైపోతుంది.